မင်္ဂလာပါခင်ဗျာပရလောကဆက်လန်းများအစီအစဉ်ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ဒီနေ့တင်ဆက်ပေးမယ့်ဆက်လန်းလေးကတော့စာရေးဆရာတာတေးရေးတဲ့မဖဲဝါတောက်တဲ့စစ်လေးဆိုတဲ့ဆက်လန်းလေးကိုကျွန်တော်မင်းမိတ်စွာကတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ဆက်လန်းလေးရဲ့နာမည်ကမဖဲဝါတောက်တဲ့စစ်လေးဆရာဦးနဲ့ရှောက်လိုက်တုန်းကအတွေ့အကြုံလေးတွေပြောပြခြင်းလို့ဗျဆရာဦးဆိုလို့ဘိုးကြီးတို့တော့မထင်နဲ့ဗျဆရာနာမည်ကဥို့တယ်ဗျဒါပေမဲ့လူတွေကတော့ဆရာဦးလို့ပဲခေါ်ကြတာပါဆရာဦးကအသက်45နှစ်လောက်ရှိပြီလူကအသားလက်လက်ပိန်ပိန်ပါပါနှာခမ်းမွေးနဲ့ချောင်းဆောင်လေးနဲ့ဗျထူးခြားတာကတော့ဆရာဦးရဲ့မျက်လုံးတွေပဲဗျမျက်လုံးတွေကကြည်လင်ပြီးအယောင်ကိုတောက်နေတော့တာဗျဒီလသမားလေးနဲ့ပြည့်စုံတဲ့ပုဂ္ဂိုလ်ဆိုတာမင်းုံနဲ့တင်သိနိုင်တဲ့လူပါဗျာဆရာဦးနဲ့ကျုပ်နဲ့တွေ့တဲ့ချိန်တုန်းကကျုပ်ကဆရာနမနဲ့တော့မတွေ့သေးဘူးဗျဆရာတို့ကအဋိထံနဲ့ရွာစဉ်လှည့်ပြီးဆေးကုနေတဲ့ပုံကိုယ်လေးဗျအခါကြီးငွေဆိုလို့တပြားတစ်ချက်မှယူတာမဟုတ်ဘူးပစ္စည်းဝတ္ထုကတော့ပြန်တော့လဲဘာဝိုးမှလက်ခံတာမဟုတ်ဘူးဗျခုတော့လဲပယောဂါပဲကုတာဗျဒါတည်ဆိုတဲ့ကျုပ်ကလည်းဒါမျိုးတွေဆိုလွတ်စိတ်ဝင်စားတာဗျနင်းလှည့်ပြီးဆေးကုနေတဲ့ဆရာကိုကျုပ်တို့ရွာကိုရောက်လာတာပေါ့ဗျာရောက်ရောက်လာတဲ့ဆရာသမားတိုင်းကကျုပ်ဆရာတော်ရဲ့ပုပ္ပိုင်ုံကြောင်းမှာပဲတဲကြတာဗျဒီတုန်းကကျုပ်အသက်က73နှစ်သားပဲရှိသေးတာဟဲ့တာတီရွာထဲမှာလက်ရလက်ရနဲ့သွားနေမယ်တူတူဆရာဦးနဲ့ဖော်လိုက်ပြီးဘဟုတုဒ္ဒရှာကြည့်ပါလားကျုပ်ဆရာတော်ဥက္ကနာကကျုပ်ကိုခေါ်ပြောတာလေဗျာကျုပ်ကတော့ဆရာတော်စကားကြားရတော့ကရင်ထဉ္ညဦးတွေ့ဆိုသလိုဖြစ်တော်တာပေါ့ဗျာမှန်ပါဗျာဆရာတော်ကကျုပ်ကိုပြောရင်းနဲ့ဆရာဦးဘက်ကလည်းလှည့်ပြောတယ်ဗျဆရာဦးရဲ့ဟဲ့ဒီငယ်ကမောင်တာတီတယ်ဗျဒီရွာကကလေးတွေတည်းမတော့သူကထူးထူးခြားခြားပဲဗျဘုဟုတုရကလည်းအားကြီးရှာတာပြီးတော့တတိကလည်းရှိပါဗျာပြောရရင်တော့တကားကြီးရေဟောဒီတာတီဆိုတဲ့ကောင်ကဘာဝိုးမှမကြောက်တဲ့ကောင်ဗျရှောင်းဆောင်လေးထုံထားတဲ့ဆရာဦးကသူ့နှကမ်းမွေးကိုလက်နဲ့တတ်ရင်ကျုပ်ကိုအခက်ခက်ကြည့်တယ်ဗျပြီးတော့မှပြုံးပြီးခေါင်းညိနေဒါဆိုရင်တော့ဟန်ကြတာပေါ့ဗျာတပည့်တော့ဒီနီးနားရွာလေးလှည့်ပြီးဆေးကုတဲ့ခါမှအဖော်ရတာပေါ့ဗျကြားလာတတ်တယ်မင်းဆရာကြီးပြောတာကြားလာဒီတော့ဒီနီးနားရွာလေးမယ်ဆရာကြီးဆေးကုထွက်ရင်မင်းလိုက်သွားပြီတော့မှန်ပါဗျာအဲ့ဒီလူနဲ့ဆရာကိုနောက်ကိုကျုပ်ရှောက်လိုက်ခဲ့တော့တာပေါ့ဗျာကျုပ်ပထမဆုံးလိုက်သွားတဲ့ရွာကရုံးတော်ဗျကျုပ်အရင်ဆောက်တွေမှာရေးခဲ့တဲ့ကျောက်တလားချောင်းကလေးကိုဖြတ်သွားရတဲ့ရွာပေါ့ဗျာရုံတော်တကြီးကိုယ်တိုင်ဆရာကိုလှဲနေလာပင်တာဗျရုံတော်မှာအသက်အစိတ်လောက်ရှိတဲ့မိန်းမတယောက်ဘိုင်အောင်လို့တဲ့ဘိုင်အောင်နာမလူပြန်ပြီးအော်နေရတာဆိုပဲသူစန်းနာကညနေ3နာရီရောက်မှပုံမှန်အောင်လာတယ်ဗျဆီတို့ဆရာနဲ့ထိုးလဲမတက်တာဗမာဆရာနဲ့ကူလဲမတက်တာဖြစ်နေလို့ဆရာအိုကိုလာပင်တာတဲ့ဗျကျုပ်တို့ရုံတော်ကိုရောက်တော့မနက်7နာရီတောင်ထိုးပြီဗျအကြီးတွေကဆရာကိုထမင်းပွဲကြပြားကြပြားပြင်ပြီးတော့ကျွေးတယ်ဘာဖြစ်လို့ရုံးဆိုတော့ဆရာဦးကဥပုံနဲ့နေတဲ့တူဗျတခါတည်းရန်လှုပ်လှုပ်ဆရာရှိရင်တော့တီလာမြူကျန်တဲ့နေတွေကတော့နေတိုင်းတီလာယူပြီးဥပုံစောင့်နေတာဗျဆရာဦးထမင်းစားပြီးတော့ကျုပ်ကိုတည်တည်ချာချာကြွေးတယ်ဗျဧည့်သည်တွေစားပြီးမှသူတို့အိမ်သားတွေစားကြတာဒီတုန်းကကျုပ်ကငယ်သေးတာဝိုးဗျစိတ်လေးမတော့တတ်သေးဘူးထမင်းစားပြီးတဲ့ထညက်ခဲလေးစားရင်းနှီးချမ်းလေးတောက်ပေါ့ဗျာစားတော့ပြီးကြတော့ဇီးနဲ့ဆရာတို့စကားစင်ပြီးပြောကြတော့တာပေါ့ဗျာဒီတကြီးကရုံးတော့မှာမျိုးရိုးနဲ့ဝူတကြီးဖြစ်တဲ့လူပဲဗျသူ့ဘိုးကလည်းရုံးတော့တကြီးသူ့ဖေကလည်းရုံးတော့တကြီးအခုသူလည်းရုံးတော့တကြီးပေါ့ဗျာနာမည်ကဦးမြဖေတဲ့ဥပရိယကောင်းကောင်းပြည်ပြည်ကြီးကြီးခန်းခန်းညာညာကြီးကြီးဗျဆရာဦးကလည်းသူ့ရဲ့ပယောကဆရာဘိုးကမှကြုံတွေ့ရတဲ့အကြောင်းတွေကိုပြောပြလို့ပေါ့ဗျာဆရာရောအိမ်သားတွေရောဆရာတို့ပြောတာကိုစိတ်ဝင်စားနားထောင်ကြတယ်ဗျို့ကြည်ကြည်အေးစိန်တော်လုပ်ငန်းစားပြီဗျို့ကြည်ဝင်နေကိုတုတ်တိတုတ်ပြားနဲ့ဝင်လာတဲ့လူတစ်ယောက်ကအိမ်မော်တက်ကိုမော့ပြီးပြောလိုက်တာဗျကြည်ကလည်းနှစင်ပတင်းပေါက်ကြီးရဲ့အောက်ဆင်းကနေငုံကြည့်ပြီးတော့မေးတယ်ဟေးအေးစိန်အော်ဟိနေပြီလားကွာငပိအော်နေပြီကြည်ရေအော်ယုံနေမကဘူးအန်ကြီးကြေးကြေးပြီးပါကြေးနေတယ်ဟေးကျင်းနေတယ်ဟုတ်လားကွာငပိဘာဟိုကျင်းတာတော့ကွာ
ที่จีก็รู้เอ๊ะไม่ได้ไหนงาลูกยังเตี้ยร้องไม่ได้เปล่าอ๋อมาที่พี่ก็งากรองใจนี่บีพูดลาควงกับไปพูดเด็ดที่จีเอ๊ะไม่เปล่าเนาะเสียไปมีงาคู่อะไรแค่ไหนงาเป็นสุรีลูกยันตัวรู้ดาดินเนี่ยเสียอู่เลยเสียอีท่าไปเหลือรู้ราเบียวเสียอู่เย่เจ้าเย่แต่จีเย่เสียงของเนี่ยเย่เพราะทำไมหูลากันจะราเบียวผู้ชายก็ไม่จีบจีบมีเนี่ยอะไรไว้ไม่เสียยี่จีบอะไรไว้หมดจบแล้วจีไรโตลูกนับภาษาเราชี้เด็กไม่จีบจีบเด็กเช่นจีบเป็นไปมาป้าหนี้เด็กไว้หมดด้วยเด็กเปล่าจบด้วยไว้เนี่ยวันไหนจันเนี่ยจ้ารู้ราบาไปเปล่าเฮ้ยเสียก็มาตีจริงคุกเล่เปล่าเนาะที่เจ้าไหลง่ะสู้ไม่สู้เนี่ยเนาะฮึ่มฮึ่มฮึ่มอ๋อพอแต่เห็นแต่หนีเปล่าเลยเนี่ยวูจีก้าเปล่าเลยโตเสียวก็จีกูเล่จีบไม่ได้ปลุกพี่น้องหน่อยรู้งั้นจีเอ๋อใครให้โอราก็อมลีน่าละจีเอ๋ตีบาร์โรไม่เปล่าเกจ้าบ้างสูบีโอราเสียเอ๋ที่ข้าก็จิงวานี่ยาเปล่าจูบาร์ลาเราจูดีนี่ยาอู้ดจีเอ๋ใครให้โอนี่ยาก็อีสิงลีหูจีนี่ยาก็พี่ก็วันมีจีนี่ยาเปล่าฮ่าปลุกนี่พี่ปลุกนี่งาของเปล่าจูดีที่ชาชาไล่บีจีจ้ะเสียวก็เล่นชอบนี่ยาก็เนี่ยต้องกูเนี่ยจะไล่บีเปล่าเสี่ยวอู้ยัดว่าจีโอจันรู้ว่าอาลงยังไรจ้าระบบเปล่าเสี่ยวอู้ก็ตุ๊กของมาป้องนั่นเลยป้าว่าซาลีกูเพื่ออยู่ไรดีเปล่าฮ่าเอ็งนี่บ้าละจีโอมาจุกอะตุ๊ดีช้าช้าจีมีดาวอยู่ป้าว่าก็นาตาอย่างนี้ป้าว่าว่ามาเอ็งนี่ช้าระร้าเปล่าป้าว่าจะเทลงปีนี่ละเสี่ยวอู้ก็ป้าว่าซาเนี่ยของมาวิไรดีจุดของนี่ว่ามาก็ปีเปียนี่เดียวพร้อมไม่แม่จีดีแต่พี่พี่มีแต่ตัวบีน้องสู้มาเปล่าตัวอยู่บิวเสี่ยวอู้ยส่วนกูจู้ซาบีมีอะไรรับบ่เปล่าอีโมก็ยินดีเปล่าจู้เสี่ยวจีบ่เปล่าฮ่าไอ้ยังก็พิชวลอะไรอีหุยจีบิวเสี่ยวสิบูตันพี่ลาลาบิวเสี่ยวก็รอดีดีจีจีมาเปล่าซูซูก็บอกว่าอู้แล้วเนี่ยสวยบีตาไลจานเนี่ยนั่นยังบอกว่าซาลิกามาจ่อเรื่องวอลุงตะลุงนู่ต้องต้องมามาจีพี่ตัวยอบิวจู้ดูอารมณ์ไอ้อ้อที่นี่ดูมาเว้ยเสี่ยวอู้ยไม่น่ากูทุกวันต้องมาลุงนี่เลยอีหุยจีไม่น่ากูรูดช่องรูปนี่เนี่ยประวันเนี่ยเพื่ออะไรอยู่บ้างแต่กินกินเนี่ยยิ่งคุยจีสุระน่าลงรูเล่ยบีอยู่บ้างแต่อีสิ่งนี้ยังคุยเขาเยล่าตาดีเนี่ยจีก้ามีรู้สิ่งของกูตาดีงาเพียงเพียงจะเล่ยพี่เลยบ้างเขาเด็ดจีเนี่ยยูจีรู้คนเด็กของบ้างไปรู้ก็มาลูกห้องน้ำห้องเนี่ยก็มาบ้างคุณมาไปรู้พี่เด็กมันดีบ้างจีอาเอ้ลากันเฮ้ลากันปีนี้เราใจตัวบีลูกจีนช่วยจาระบ่อีโมก้าปีโอก้าก็เสียวกูปีนี้แสนดีแล้วเปล่าเสียวก้ารอเปลี่ยนยุ่งไม่เปลี่ยนอะไรทีชุก้ารอเช็ดได้ดีรองท้าลูกเปล่าจีเลยนี่น่ะขับเบียบเบียบพี่เนบิบิโอชุดูอีโมได้กูตักให้เลยชุดเอามาไว้นี่ก็ไม่กูได้เลยเสียงของเดียวก้าเปลี่ยนแล้วเปล่ากูได้ยินสูดเลยเสียงของอ่ะสักหนึ่งเลยจีบีเอ๊ะไม่เนี่ยยังนี่ก็เลี้ยงกันทั้งปรุงนี่จะเปลี่ยนอะไรเนาะไม่มาตัดเชื่อไม่รู้我冲了过来，声音讲啊，在看那动画片，我打电话给别个未来来了一遍，照片第六个机位也进来一遍。我一生说的明白个，这个龙眼照片我眼里代表，下午个拍下阵些嘛，我打雷文成来的。就住阿龙嘞，下午呢没来没干嘛，文成来家嘞。沟通阿罗就住闹嘛，哥哥去了一遍。下午个那是一个送货兵，不是个就呢，哥哥就你代表。哈哈哈！我苏瑞讲啊，你大老年都没压不，嘿，没压不。下午个人民看你这边，没一声啊咯，这个龙云冲你了，这起码我们人目标。下午讲你呢，比如平时在古里太阳边，平时古里，就滴滴喳喳哪种来着？我怕滴啦看来代表，那啥子咯？下午五步出来打边，这个个酷酷的出了没事啦，就滴来打波边。เสี่ยวก็ไม่เอ็งไปกูเลยวิแต่มันยังวิ่งทางไหนเดียวไม่ประตูเลยไม่มาปีนี้เสียงที่มาบอกไม่ไม่จะมาลูกว่าวูเอ้ปีนี้มาเราต้องเข้าเนี่ยงาหูแล้วสั่งจีเนี่ยส่วนน้อยที่เอ็งบอกอันนี้ก่อนเนี่ยเส้นตัวยามาเว้ยเก๋ที่พี่ก็กังวลสัญญาก็พันชุกเลยป่ะเปล่าอาเกนอวี่ไม่เอ็งแค่เปลี่ยนจุดลูกพี่ตัวเรียบฮ่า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 แต่ไม่เอ็งกงไม่ได้กว่าอ๋อจงน่าเรามาพิจารณาพิจารณา
但图加了亚的一边。啊没事也来对不满但是我要了一边。没事啊下午我表明着急的。这个没事其实没好过边。都我不敢你的表格啊是要我我过不看其他边。是要我表格我得得加几年边嘛。那天嘛收干他的那大洋恩不瓦的呢是可能比来的啊边。就住阿路龙按我大家的。没事也没听上我咱家路进来的。是要我也那大洋不瓦的啊没一声音来边嘛办理他糊涂的表。欧比表欧比表格讲了这卡欧比表边。多多说那些我白露就是一天嘛追来米也呀。没看我路上一个。哦嘛他让李丹阿马路呀。哦哦没声音来边嘛办理的是要我也硬不瓦个定义那批多少表。是要我个就古设计比考你考的。就嘞下午也拿我多阿比种种的天涯拉波边。大弟今天我互相先多。一路误会的苦呢今天没有我比赛应该懂了。你们告诉你要我考多。下午啊就能拿我隔壁李丹林的表达阿比就声音光顾大人我来躲避奥古考拉给的。比较就将表来的。顾大人啊这前面没一声也没用的把当初的跟我就能贴壁来的。熊罗的年龄我要到来玩的护士老师的有过的姑娘没用的姑婆人类是生命上的动物而且你家里的下面搞来的周边要到下午不会见你比一下嘿哥没对他的比我哭着请安插了一下没安物啊没让我把路路妈妈要我吧哦地路啦他说人呢路亚罗妈不过下午啊那是一对没来比看他又要有就嘞下午的嘞没醒午的嘞今年还拿不呀哈哈爸比比爸比没醒也来为嘛办理的那他要不瓦里个就是冲入电话比来为我看电电票也多拿为表哈比如说我来安全比地看你拿表下午嘞看到我们那人有那他要不瓦里个嘞没醒也来为我电子的电话也比如说我嘞没看你的无表奥姆里比亚啊罗巴罗比亚。小欧哥看来有点像被捕比亚不过哥他也都没。奥姆里叫爸比亚叫爸比亚。面对他的兵伍这三不见安插了三个。奥姆里的你呢小欧哥没被来要求。没生啊这么你会谈你压根的中中里边回来的。比如姑姑心到人头皮都好好的安插表都我弟弟安插。俺们没说的个，是下午个，人们的这偷看别家的阿爸。哈，教室里开了一边，老师弄老师的，教室里开灯笼边，俺拿了一些大笔。嘿哥，面对那那边他够没了，别话讲个钢琴边的，没那么不多，没个白话蛮厉害了，一辛苦把人牛奶留下来了。这讲嘛个最慢那几呀，耍来最耍了。他叫聪明个路路来的。没不多咯。他说这么表面是那些就当妈妈的。高明没变成的孤孙变成的。这边没有危机要往不里面。就这边我说没送来不是啊。下午啊高年比就够可的。就等下那个高来的一路无畏的比三个东东无差别来的。明天都有看来的。就个没一声人的骂我明天都有看来的。下午个都了一天个漂亮的人我偷逼往下打个里面漂亮也偏不过来的。而且个南州米里波浪都打阿爸比如米克古克比漂亮我偏不过米中拿阿爸。见面不嘛漂亮我早出赛比同来的。就够来的丁家米三个东东我漂亮米比那么普通上下来的。而且米三个那不嘛一龙乌龟骨在屋顶头顶那边，明年过秋皮，连买那个买一身安下来照开东龙骨，得苦尽下来的。东龙是龙，也有过的嘛，退下来的。在屋里嘛，退了都落包边。哦，右边没表，下午看他右边有表。我们哩，我老板的下爷就对吧里没表。下午看路看他过去打白边，明年没表阿边。就那么老多吧，五表。
没比娘姑送不拉不送屋了，没送人了，没人再送没了花。一龙乌龟家嘞，不得了不拉不买呗，天家叫开的家嘞，不要宝贝。哈，没一生比来家来比表。大阿呢，真没毛乌，雷米我你都拉呗。只要我家嘞，干啥我什么别有，一龙乌龟家嘞不拉。没心我不跟你的别个讲我的我会比累你多大表。啊不了解表明年没把下来好不累不累大表。没比娘说什么了好不累表说说马龙没表。给我哭送来的。下午干干啥我多多用你牙干你但是这一年装有比表。好不累表好不累。没看到你吧我呀没就给我困了吧呀就不如嘛没看到你吧呀。比如说你的牙齿我也没来的。小我看到我但这几句人呢说说看连门我为谁准备来的。哦俺们比如说我呢谁是我的呀让你个别别穿你的呀。小我连门那个比如说你按他的。阿姐，吹玻璃的我，明年的土皮，这姑姑姑来下你的阿爸。哈，巴里巴里，不给力呀！那等下把他妈塞老百姓的，不给力呀！那偏偏穿你的样的个，地府里个穿你的表，把那六出来不满哦，没地府呀！下午个，阿弟不给力我，明年的人来比，都来一点个，熊不给力的我退路，阿不被他来的。嘿，俺这边他，陪阿我五代比了。明啊，阿苦情啊，傻逼！那高内不阿干的六多阿逼，一边伢没有，不然嘛没点油的呢个。给给，不要乌带乌带。没事啊，就中个的产品，不要我吃过的，乌冬青带的。给，没那没那你也过，俺们没了吧？好的米过来，俺你来呗。没我也真能请你嘛，不要这样过，用用几几过过呗。公羊母羊路的，边路比着瓜，给路下户端来马比瓜，多比着，多比着。好、哦，买一身吃吃，十个人都拿比，那股空气两家多来比好。嘿，一身，一身，我看你买一身也没呢，阿妈那个皮皮不会打的。哎，没，就把皮打喽。你有谁姑娘哩？一个人还得下几个白米，哪个白菜啦？嗯，好啦，买一身啊，就那下午，得下家几年的表。嘿，一身，好你个，恁接触性下几个小伙子，那几个表来多吗？买一身啊，下午过，又有得得小伙子表。哎哎，俺这边嘛，一身不话嘛，东西都联系了不贵，老农地都偏有，不然嘛没就麻烦呢。不然嘛，对面表在路没下来，我撇把子。毕业生呢，撇撇下子下几钱？给给，一生来帮忙要包，好多家好多家，哪把子？没一生我都没那马里，那马里个，对比着看那个好多家的。等人家有来嘞，一龙乌龟，没三个，从那啥培养来？教室里东个阿龙哥，我表白几句话，他妈抬头无比，没一声也冇你啊！人家那个大皮来家里表，阿里路皮皮在拍老家了，没让我啊，就等眼睛半毛眼睛，但哦，第二滴水烟特别毛个，表家来边，阿里路皮皮，路啊，表来收了，他没有皮来收呗，他没得卡啥人，弄几个龙家老古，得要得啥皮收呗边，接着讲其他人。都掉在光傻逼要输呗，那不输赢，因些嘛掉在脱台币，他哈哈呢，我赢你啦的，白忙碌没个，只要我拉边了，就把来下罗拉波边，就都白忙碌玩的要蛋呢，一摸个出来的蛋尼姑，加下罗拉白表，那么话的五卦他别找，那么话的五，啊蛋尼个都没有级别，他蛋王也他妈没的，就追你的。下午个，一毛五站在多阿边，他们三里的耽误，不听没得，还给看你的呀？
黑高尼，那么挖的哟，阿妹他太追哟。小五个，当我记不着高尼的，比着，因为嘛太浓不太美，李家个变身了。白毛眼皮个，吃青皮奶别多了，宝贝。就来收银多了不？下午把面对路把来路对来米的。是呀，把面皮路把来边。白毛路皮个，这边子来米家边。第六五边，第顶个股，第一边蹲下了。这股对应，比如比别片的马苏路，就二边生个喇叭。他们家在乎，第第二这边毛还蹲差比，第六多来钱嘛，那边蹲来点阿边，比较嘛，都靠回民杀到你了，给。你伢罗追来的啊？就嘛，都过年都不留下些的嘞。你讲啊，大家都多些那边。就讲，难得新年路边年头来，你讲，原来小土卡被你妈收下来。比如，弟弟他搞么好不？都啥个要了？你说，都三呀三呀的年来嘛？今年个阿比脸多麻烦。他说因是啊，带货不给啥？啊，没带了五呀。大爹呢就呢他那红外边没我那边家嘛就都是要的被拉边你臭被把没把妈妈说一般的听见了都杀进来追来把边啊后后给我下下午呢就呢他那红红公交没小笔边拿给的没两红呢他那红把我一来留边给大爹没我下没要我们后给没把下没听见下呢听见红呢来我把门啊就个有点多，奶奶动画了一遍。他那红红变的了嘛，下午个就古没来哩，就来我妈了一遍。哈哈哈哈，明天多在地坑内搞没过，给大叔人，伢姑奶弟弟下楼叫我叫我拉开被罗，大弟妹呀，大叔叔人没来路看他们，姑奶弟就下楼叫我要多的。哈，大爹让要来呗，啊，没喇嘛老王把我们拉路追你的啊瓜，就老王把的事啊，给大叔爷呢多加说瓜，小红呢就呢，他老公今年要多，姑奶也回老西边一边，哪场红忙大爹，现在我的媳妇来几股，明年的要你比多，今年是慢慢陪我几股白马边，毕竟二零四年几股慢陪我过到黑马。都到比如讲的西伯利古，明年比较熊嘛。但呢，米粮我阿担我，西谷不亚嘛，瓜大的呀。哦，比如啦，你说嘛，就突破包多来表。给大的，可能那么多人呢，是阿妈陪我有可能嘛？这个可能呢，他农民里奥嘛，多人呢来的。下午个，现在又来了西伯利几股，没看呢，明年的，比如。明年用东篱挖了跑来的，刚回嘛拉张也说了，那个鬼鬼里边洗的阿爸，等下的古龙姑不往挖里面的呀。只要我个十里古干他人，不是个都准的表里的阿爸，把里表里面咯么加下五遍，这道里表手皮嘛，估计龙白骨小多嘞，就听那咯十里古估计不嘛等他们龙的独立一遍。李一李的车未带多嘞，就比叫人嘛，谁给你批多少票？等下你个姑姑陪你吧嘛，一点点的点下对，两笔变多嘞。李起码呗，就拿来嘛，亏有点路路的车加来的阿边。哈，下午也来这个，没爷爷那师傅的几股，十个人水路多少票？好，破皮破皮，没有，一个人一个人的阿边。十六几个，厉害嘛！地摊衣服秒你啦！米家嘞，一个人一个人拼你阿表。下午个咯，厉害嘛！秒你嘞，师傅嘞几股级别，嘟嘟嘟嘟嘞，表你的阿表，把你表慢咯，就没加油。哈，别吃来比表，师傅嘞几股，古稀个没看那个，别吃来的阿表。好，下午个个表个阿表，师傅嘞几股搞的，比如古爷那样嘛，土比较。这里没空闲呢，我要叫个里头朋友过来比较，明年那里这里过不来的。那你们那些哪一老嘛？是下午那叫呢，米粮我要多嘞。白忙碌一嘛，都是水里没有的，送路边。
小五个陪他人先把他人比当我回来开呢当我个光光猛猛没来路啊丁我睡回来家的阿爸没路啊把红的木路那我睡回来了路我路了眼来挖路没打屁股没嘿个年轻人呢哦妈没个没必要把红木路那大哥你也找你哪里了小五个那个没陪我到多的谁不来几个没看的没你来的比如谁不来也没你家的空白过把这天满我们比谁来没过的没出来的没过的个谁敢不敢的站出来的不要没陪我到多的谁来也没过的呢早出没出来的就多少他的当我也过的个的业绩十个人转好比刚刚才加多的小五个对面那五级没过的没打表没有没拿木的哦但我不再记哈拉的哈拉的不再提过下午个迷糊的木铁边有有但那今天我大表就比拿我无有哦安逼表安逼下午个嘞也努力满我不看你陪逼现在少女大表谁个图看逼来的哈你懂个里边下午个我前面个里呢你懂个里过图几的那啥子都就包啥的呗。这边我妈说的就带这个就包的我手臂。这地的苦的提灯的白天我那边端来的。这边我都敢没比问啥你有啦呗。下午也是来迷糊人我路来看到来的这些地的这些都没比比。给等下先把这边陪我也没。等我哭着前提呢你地大家脱花比较等你在那样也要变成。下午也我们也没难受嘛。但我是个人懂你不会你来家多要表。嘿但我。但我农民把这个所有的纪念但我不管过家的。下午也蛮臭逼没拿我到来多嘛。但我是个人懂你这压力也表。我记得纪念都把皮肉片里面的地方没保护。那陪我也没呢但你也叫你的业绩啊都对他要轮到要表。